अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामी इति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे Hare कृष्णा Krishna, हरे Hare कृष्णा Krishna, कृष्ण हरे Krishna कृष्णा Krishna, कृष्णा Hare हरे Hare, राम Hare हरे हरे Rama, राम हरे Hare राम राम Rama, राम Rama हरे Rama, राम हरे Hare Hare. राम हरे हरे। హరే కృష్ణ అందరికి ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 3 క్లాస్లో ఈశోపనిషత్తులో ఉన్నాము. 13వ మంత్రం. అందరికీ స్వాగతం. సో మొదటి 12 మంత్రాలు ఏమిటి ఈరోజు క్లుప్తంగా చూద్దాం. రాను రాను మంత్రాలు పెరిగిన కొందికి మనకి రివిజన్కి టైం ఎక్కువ పడుతుంది. సో ఫస్ట్లో మనం జనరల్గా ఈ భౌతిక ప్రపంచంలో మనందరం చేసే తప్పులు 4 అందరం కూడా మరి ఈ భౌతికత్వానికి తప్పులు చేస్తూ ఉంటాము. ఏదో ఒక రకమైనవి ఈ భౌతికత్వానికి అటాచ్ అయి ఉంటాము. ఆ తర్వాత మరి మన ఇంద్రియాలు అసమగ్రాలు, ఎంతో కొంత మోసం చేసే ప్రవృత్తి ఉంటుంది. అది 3వది. ఇంద్రియాల అసమగ్రాలు అనేది 4వది. ఆ తర్వాత వేదాల యొక్క ప్రాముఖ్యతను చూసా. వేదాలు అంటేనే తెలిసినవి అని అర్థం అనమాట, తెలుసుకోదగ్గవి. విత్ అంటే తెలుసుకోదగ్గది అని. సో వేదం అనేది మనం ప్రశ్నించకుండా ఫాలో అవ్వచ్చు. ఇది కరెక్టా కాదా తెలుసుకోవాలి అనే టైం కూడా మనం వేస్ట్ చేయక్కర్లేదు. సో అలా ఫాలో అవ్వచ్చు వేదాన్ని. తల్లి మాటని ఏ రకంగా మరి ఒక బిడ్డ అనుసరిస్తుందో అలా వేదం కూడా తల్లి లాంటిదని చెప్తారు. సరే, తర్వాత మరి మనకి ఈ మంగళాచరణంలో పూర్ణమదం పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. సో పూర్ణమదం అంటే అది పూర్ణం, పూర్ణమిదం ఇది పూర్ణమే, పూర్ణాత్ పూర్ణం ఉదచ్యతే పూర్ణం నుండి పూర్ణమే వస్తుంది అంటున్నారు. అలాగే పూర్ణమే కలుగుతుంది, పూర్ణం నుంచి వచ్చేది ఏదైనా పూర్ణమే. పూర్ణస్య పూర్ణమాదాయ. సో ఈ పూర్ణం నుంచి మనం కొంత తీసినా కూడా ఈ పూర్ణంలో నుంచి పూర్ణమే అవశిష్యతే అంటే పూర్ణమే మిగులుతుంది. మనం ఎన్ని భాగాలు తీసినా దాని నుండి పూర్ణత్వమే మిగులుతుంది. కానీ మనకి మామూలుగా మన ఎగ్జాంపుల్ చెప్పుకున్నాం, ఒక పండు కొన్ని యాపిల్లో లేదంటే ఒక లడ్డూవో ఉంది అంటే సగం తీస్తే సగం లడ్డూయే మిగులుతుంది, పావు తీస్తే ముప్పాతిక లడ్డు మిగులుతుంది. ఆ గణిత శాస్త్రానికి విరుద్ధమైన సూత్రం ఈ భగవంతుడి యొక్క సంపూర్ణత్వం. కాబట్టి
ఆయన నుండి ఎన్ని భాగాలు తీసినా ఆయన మళ్ళీ మనకి సినిమాల్లో చూపిస్తూ ఉంటారు చూడండి. ఇదివరకు మీరు ఇంతకు ముందు పౌరాణిక చిత్రాలు ఏదైనా చూస్తే అందులో ఏదైనా ఎలా అయితే మళ్ళీ వెంటనే అక్షయ పాత్ర ఎలా నిండుకుంటుందో మనం చూస్తూ ఉంటాం. సో అలా భగవంతుడు కూడా అక్షయుడు, ఆయన అంత పూర్ణుడు అనమాట. ఎంత తీసినా ఆయన పూర్ణత్వం తరిగిపోదు. ఆయన నుంచి తీసినది కూడా పూర్ణమే, అది సగంగా ఉండదు. ఎందుకంటే కంప్లీట్ భగవత్ క్వాలిటీ అందులో ఉంటుంది. ఆయన ఆత్మతత్వంలో ఆ కంప్లీట్ భగవత్ క్వాలిటీ ఉన్నదనమాట. అందుకని అది. ఆ తర్వాత సరే, ఫస్ట్ దాంట్లో మన భగవంతుడికి సమస్తము అన్నీ ఆయనకి చెందినవే, ఎందుకంటే ఆయన సృష్టించారు కాబట్టి. అయితే మనందరికీ ఆయన ఇవన్నీ అనుగ్రహించారు కాబట్టి మనం ఇందులో నుండి మనకి కావలసినవి మనం అంతవరకు తీసుకోవాలి. దురాశ కొద్దికి ఇంకా ఇంకా కావాలి అని మనం ఎక్కువగా తీసుకోకూడదు. ఇలా తృప్తితో అవసరమైనంత వరకు మాత్రమే తీసుకుంటూ ఈ తృప్తితో అత్యాశ లేకుండా జీవించినప్పుడు మరి ఎన్ని సంవత్సరాలు ఉన్నా కూడా కర్మబంధాలు ఏర్పడవు. ఇంతకంటే కర్మబంధాలు ఏర్పరచుకోకుండా ఉండడానికి వేరే మార్గం లేదు అని సెకండ్ మంత్రం చెప్తుంది. మూడో మంత్రం, నాలుగో మంత్రం భగవంతుడి యొక్క ఘనతను, ఆయన ఆత్మను చంపుకుంటే గనక, అంటే ఇలా తృప్తి లేకుండా ఇంకా ఇంకా కావాలి అనే దురాశతో ఉంటే మరి అదే ఆత్మను చంపుకోవడం. అంటే ఆత్మకు మరణం అనేది లేదు. కాకపోతే అక్కడ అర్థం ఏమిటి అంటే, ఈ రకంగా ఆత్మను మనంది తెలుసుకోలేని స్థితికి దిగజారితే అంధకారమైన ప్రదేశాల్లో ప్రవేశిస్తాము అని చెప్తున్నారు. తరువాత 4-5లో భగవంతుడి ఘనత. మరి ఆయన ఎక్కడున్నా కూడా మనస్సు కంటే వేగంగా ఆయన అన్ని చోట్ల వెళ్ళగలరు, వ్యాప్తి చెంది ఉన్నారు అసలు ఆల్రెడీ. అలా దేవతలు ఎవ్వరూ కూడా ఆయన యొక్క వేగాన్ని అందుకోలేరు. మరి అందరినీ కూడా ఆయన మహత్యంలో ఆయన్ని మించిన వారు ఎవరు లేరు అని చెప్పారు. అందుకే ఆయన నడవగలరు, నడవలేరు, అందరిలో బయట లోపల ఉన్నారు, దూరంగాను ఉన్నారు, దగ్గరగాను ఉన్నారు అంటూ మనకు కొన్ని ఉదాహరణలు ఆయన మహత్యం గురించి చెప్పారు 5వ మంత్రంలో. 6-7లో సద్భక్తులు గురించి చెప్పారు. సో ఎలాంటి వాళ్ళు అంటే అందరిలో భగవంతుని దర్శించే వాళ్ళు, అందరినీ భగవదంశలుగా చూసేవాళ్ళు, ఎవరిని ద్వేషించరు. మరి భగవదంశగా వాళ్ళు ప్రతిదీ చూస్తుంటే ఇంకా వాళ్ళకి ద్వేషం ఏముంటుంది? సో అది. ఇంకా నెక్స్ట్ దాంట్లో ఎవరైతే ఈ రకంగా మరి ఉంటున్నారో ఇక వాళ్ళు నిజమైన జ్ఞానం అంటే ఇదే. అందరిలో భగవంతుని చూడటం, ఎవరిని ద్వేషించకుండా ఉండడం, అందరినీ భగవదంశలుగా చూడగలిగినప్పుడు ఎవరిని ద్వేషించరు, వాళ్ళు నిజమైన తత్వ పరిజ్ఞానం ఉన్నవాళ్ళు. ఇక వాళ్ళకి మోహం కానీ శోకం కానీ ఎలా ఉంటాయి? సో ఈ 2 శ్లోకాలు సద్భక్తులు, ఉత్తమాధికారులు అనొచ్చు, శుద్ధ భక్తులు అనొచ్చు. సో వాళ్ళకు సంబంధించిన లక్షణాలు. ఇంకే 8వ మంత్రంలో ఇలాంటి వాళ్ళు అంటే భగవంతుడి యొక్క ఘనతను చెప్తూ వాళ్ళు ఏ రకంగా ఈ భగవత్ క్వాలిటీస్ కొన్ని డెవలప్ చేసుకుంటారు చెప్తూ ఇక్కడ భగవంతుడి యొక్క లక్షణాలు అందుకని ఇంకా క్లారిటీతో చెప్పారు. ఏమిటి? సరే, భగవంతుడు ఉండి దేహం లేనివాడు అంటే సర్వత్రా వ్యాపించిన వారు ఆయన. సో మనకు ఆకారం కనిపించకపోయినా అన్ని చోట్ల భగవత్ చైతన్యం ఉంది కాబట్టి భగవంతుడు ఇక్కడ దేహం లేనివాడు అన్నదానికి అర్థం. సర్వజ్ఞాన సంపూర్ణుడు, దోషరహితుడు, ఇంకా దోషమే లేదు, గుణాతీతుడు. ఇంకా ఆయనకి తప్పులే ఉంటాయి? గుణాలకు అతీతంగా వెళ్ళినప్పుడు, శుద్ధ సత్వంలో ఉన్నప్పుడు అంత ప్యూరిటీ అన్నమాట, అది ప్యూర్ స్టేజ్ అది. సో ఇలాంటి వాళ్ళు కూడా అలా శుద్ధ సత్వంలోకి వెళ్ళబట్టే మరి భగవంతుడి యొక్క తత్వాన్ని వాళ్ళు అర్థం చేసుకున్నారు. ఎలా? మాటలతోనా కాదు, అనుభవపూర్వకంగా. కాబట్టి అది భగవతత్వం. దోషరహితుడు, నరాలు లేనివాడు అంటే ఎక్కడికైనా ఏ రకంగా అయినా ఎందులోనైనా చివరికి ఎంతటి క్లోజ్డ్ ప్లేస్లోకైనా గాలి అయినా చొచ్చుకుపోలేని ప్రదేశాల్లో కూడా భగవంతుడు వెళ్ళగలరు అన్నది చూసాం మనం. సో అందుకని ఆ ఎక్స్ప్రెషను శుద్ధుడు, అకలుషితుడు, స్వయం సంపూర్ణుడు,
అనాది నుండి అందరి కోరికలను తీర్చే తాత్వికుడు. ఆయన అందరికంటే గొప్పవాడని మనం అర్థం చేసుకోవాలి అని చెప్పి ఇక్కడ మళ్ళీ భగవంతుడి యొక్క లక్షణాలను ఇంకొంచెం వివరంగా చెప్పారు 8వ మంత్రంలో. 9వ మంత్రంలో మనకి అజ్ఞానంలో ఉంటే మరి అజ్ఞానంలో ఉన్నప్పుడు అంధకార లోకాల్లోకి వెళ్తాము. అది జ్ఞానాన్ని కూడా, జ్ఞానం ఉండి దానిని తప్పు మార్గాల్లో ఉపయోగిస్తే ఇంకా అంధకార లోకాల్లోకి వెళ్తాము అని చెప్పారు. సో అజ్ఞానం కంటే డేంజరస్ అన్నమాట జ్ఞానం ఉండి దాన్ని సరి అయిన మార్గంలో ఉపయోగించుకోకపోతే. అది భౌతికత్వంతో కలిసిపోయి అజ్ఞానం కంటే డేంజరస్ స్టేజ్లోకి మనల్ని స్థితిలోకి తీసుకువెళ్ళగలదు. ఆ తర్వాత నెక్స్ట్ది మరి జ్ఞానం ఉంటే ఒక ఫలితం, అజ్ఞానం ఉంటే ఇంకొక ఫలితం. జ్ఞానం ఉంటే ఏమవుతుంది అని మనకి డౌట్ వస్తుంది కదా, అందుకని వెంటనే చెప్తున్నారు ఇంకా అంధకార దాంట్లోకి వెళ్తారని చెప్పి. అసలు అయితే జ్ఞానం వస్తే ఏంటంటే, అందుకని జ్ఞానం ఒక ఫలితాన్ని ఇస్తుంది, అజ్ఞానం మీకు ఇంకొక ఫలితాన్ని ఇస్తుంది అంటున్నారు, పెద్దవాళ్ళందరూ చెప్పారు అని. సో ఇక్కడ ఈ సందర్భంగా జ్ఞానం అంటే ఏమిటని 18 పాయింట్లు మనకి ఇక్కడ చెప్పారు ఈ 10వ మంత్రంలో. ఏమిటి మరి, అందరినీ మర్యాద గౌరవం ప్రతి వాళ్ళకి ఇవ్వడం, మనం పైకి పేరు ప్రతిష్టల కోసం మంచి వాళ్ళగా నటించకూడదు, మరి శారీరకంగా కానీ మానసికంగా కానీ వాక్కుతో కానీ ఎవరిని కష్టపెట్టకూడదు. మనం సహనంతో ఉండాలి. మనల్ని ఎవరైనా ఏదైనా అన్నా మనం ఓర్పుతో ఉండాలి. అలాగే వేరే వాళ్ళతో మనం వ్యవహరించేటప్పుడు ద్వంద్వ వైఖరి మానుకోవాలి. అంటే మనసులో ఒకటి పైకి ఒకటి కాకుండా మనం ఉన్నమాట చెప్పాలంటున్నారు. క్రమంగా ఆత్మసాక్షాత్కార దశకు తీసుకువెళ్ళే గురువును చూసుకుని మనం యుక్త ప్రశ్నలు అడగాలి. అలాగే ఆత్మసాక్షాత్కారం పొందడానికి శాస్త్ర జ్ఞానాన్ని, శాస్త్ర నియమ నిబంధనలను పాటించాలి. వాటి పట్ల విశ్వాసం ఉండాలి. ఆ తర్వాత వీటికి ప్రతికూలమైన ఆత్మసాక్షాత్కారానికి ఉపయోగపడని విషయాల నుండి దూరంగా ఉండాలి. తర్వాత మన శరీరానికి అవసరమైన దానికంటే ఎక్కువ కావాలని కోరికలు కోరుకుంటూ ఉండకూడదు. ఏదో మనకు అవసరమైనంత వరకు మనం తృప్తితో మనకు అవసరమైనంత వరకు పరిగ్రహించాలి. అంతకు మించి ఎక్కువగా కోరికలు పెంచుకోకూడదు. ఆ తర్వాత ఈ దేహాత్మ బుద్ధి వదులుకుని మరి మనవాళ్ళనే విపరీత స్వార్థంతో కాకుండా అందరి పట్ల సహృదయంతో ఉండాలి. వీటికి మీనింగ్స్ ఎలా చెయ్యాలి అనేది నిన్న మనం చూసాం. అంటే ఒక్క రోజులో రాకపోయినా ఆ టూ మచ్ అటాచ్మెంట్ అనేదైనా క్రమంగా తగ్గించుకో. ప్రతిదీ మనకే కావాలి, మన ఫ్యామిలీకే ఉండాలి అనే భావాన్ని కొద్దిగా మరి మనం అందరితో పంచుకోవడం, అది కొంత నేర్చుకుంటూ ఉండాలి. అందుకే మనం భగవద్గీత శ్లోకాన్ని కూడా గుర్తు చేసుకున్నాం కదా, స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. కాబట్టి ఆ మార్గంలోకి వెళ్ళడానికి నెమ్మదిగా ప్రయత్నిస్తూ అది అలవర్చుకోవాలి అనుకున్నాము. ఈ భౌతిక దేహం మరి ఉన్నంత వరకు జన్మ మృత్యు జరా వ్యాధులు ఉంటాయి అనే విషయం మరి మనం గుర్తుంచుకోవాలి. ఆ తర్వాత అందుకని ఆధ్యాత్మికత యొక్క ప్రాధాన్యతను గుర్తించాలి. ఈ భౌతికత్వం ఎంత ఉన్నా, ఏది ఉన్నా, ఎప్పుడు ఎంత ధనం ఉండనివ్వండి, ఎంత సంతోషంగా మనం ఎంతో మంచి సమయాన్ని గడుపుతున్నాం అనుకున్నా ఏదో ఒక ఆందోళన, దుఃఖాలు ఉంటూనే ఉంటాయి. ఈ భౌతికత్వంలో ఉన్న లక్షణమే అది. కాబట్టి ఆధ్యాత్మికత యొక్క ప్రాధాన్యతను గుర్తించడం, ఈ భౌతికత్వం యొక్క ఈ తత్వాన్ని తెలుసుకోవడం ఇంపార్టెంట్. ఆ తర్వాత మరి ఆధ్యాత్మిక పురోభివృద్ధి కోసం మనం ఎక్కువ ఇంట్రెస్ట్ చూపించాలి, కానీ ఈ భౌతికత్వ విషయాల మీద కాదు అంటున్నారు. శాస్త్రాలు చెప్పిన దానికంటే ఎక్కువగా మరి మన ఆస్తుల మీద కానీ మన వాళ్ళు అంటూ స్వార్థంతో ఎంతసేపు అంతటి స్వార్థంతో వద్దు, అంతటి అటాచ్మెంట్స్ వద్దు. శాస్త్రాలు చెప్పినంత వరకు ఆ ప్రకారంగా చేయండి. సో శాస్త్రాలు ఎప్పుడు మన ఫ్యామిలీని, మన రెస్పాన్సిబిలిటీస్ని మనం నిర్వర్తించాలనే చెప్తాయి, వదిలిపెట్టేయమని చెప్పవు. కాకపోతే ఏమిటంటే
స్వార్థంతో చాలామంది మరి ఒక్కొక్కసారి అవతల వాళ్ళని మోసం చేసి కూడా మన వాళ్ళకి లాభం వచ్చేటట్లు చేయాలనుకునే పరిస్థితులు ఇటువంటివి కూడా చూస్తూ ఉంటాం కదా. సో అటువంటి విపరీత అటాచ్మెంట్స్ తగ్గించుకోండి. కరెక్ట్ అయిన మార్గంలో మీ బాధ్యతల్ని మీరు చేయవలసిన పని మీరు చేయండి అంటున్నారు శాస్త్ర విధానం ప్రకారం. అలాగే మనస్సు మరి మీకు సంతోషం కలిగించే ఏదైనా మంచి జరిగినా విపరీతంగా పొంగిపోవడం కానీ, చెడు జరిగితే విపరీతంగా కృంగిపోవడం కానీ లేకుండా సమత్వంతో అన్ని పరిస్థితుల్లో ఉండడానికి ప్రయత్నించండి. ఆ తర్వాత మరి భగవంతుడి పట్ల భక్తిని మర్చిపోవద్దు అన్నారు. తర్వాత ఈ ఆధ్యాత్మిక వాతావరణానికి అనుకూలమైన శాంతమైన వాతావరణంలో ఉండడానికి ప్రయత్నించాలి. అది ఇష్టపడాలి. అక్కడికి వెళ్తే సరదాగా ఉంటుంది, ఇక్కడికి వెళ్తే సరదాగా ఉంటుంది, మనం ఎంజాయ్ చేయొచ్చు అనుకుంటే, అంటే కొంతవరకు అన్నీ వదిలేసి వెంటనే కూర్చోకపోయినా అన్నెసెసరీ టాక్స్ కోసం కొన్ని చోట్లకు వెళ్ళడం, అనవసరపు లోకాభిరామాయణాలు, అక్కడి నుంచి మరి వాళ్ళిలా వీళ్ళిలా అంటూ మాటలు వస్తూ ఉంటాయి కాబట్టి వీలైనంత వరకు అటువంటి అనవసరపు ప్రసంగాలు, అనవసరపు సాంఘిక పార్టిసిపేషన్ తగ్గించుకోవడం. అలాని ఎవరు లేకుండా ఉండమని కాదు, ఉన్నా కూడా నలుగురిలో ఉన్నా కూడా మన మనస్సును ఎప్పుడు ఆధ్యాత్మికత వైపే ఉంచుకోగలగడం, అనవసరమైన మాటలు మాట్లాడకుండా, అనవసరంగా విమర్శించకుండా మరి ఆ రకంగా ఉండగలుగుతాం నలుగురిలో ఉన్నా కూడా. తర్వాత భౌతిక జ్ఞానం మరి మనం ఎంతటి జ్ఞానాన్ని ఆర్జించినా ఈ శరీరంతో అదంతా పోతుంది భౌతిక జ్ఞానం. కానీ ఆధ్యాత్మిక జ్ఞానం మాత్రం మన వెంటే ఉంటుంది. అది మనం ఎంత నిన్న చెప్పుకున్నాం, 0.5% అయినా 50% అయినా ఎంత ఉన్నా సరే అది మనతో పాటు వస్తుంది. మళ్ళీ దాన్ని మనం కంటిన్యూ చేసుకోవచ్చు నెక్స్ట్ జన్మలో కూడా. అందుకని ఇవన్నీ మనం ఈ జన్మలో ఇవన్నీ చేయగలమా, మనకు మోక్షం వస్తుందా ఏమోలే అనే నిరాశ లేకుండా మనం చేయగలిగిన ప్రయత్నాన్ని మనం తప్పకుండా ఈ రకంగా చేయాలి అని చెప్తున్నారు. సో అలా మనం చేయగలిగితే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. కొంచెమైనా మనం ఆ మార్గంలో ఉంటే మహాభయాన్ని నుంచి విడుదల చేస్తుందంటే మనకి అది ఎప్పటికీ ఉపయోగపడుతుంది, మన యొక్క ఆధ్యాత్మిక జ్ఞానం అని చెప్పి లాస్ట్ పాయింట్లో చెప్తున్నారు. సో ఈ 18 పాయింట్లు అనుసరించడం ముఖ్యం జ్ఞానానికి అని చెప్పి ఆ 10వ మంత్రంలో చూసాము. ఇక 11వ మంత్రంలో విద్య అవిద్య రెండు కూడా చూసాం కదా. అజ్ఞానం జ్ఞానం ఉంటే ఒక ఫలితం, అజ్ఞానం ఉంటే ఒక ఫలితం అన్నారు ఈ 10వ ఇంతకు ముందు శ్లోకాలు. ఇప్పుడు ఈ 11వ దాంట్లో ఏం చెప్తున్నారు, ఆ సందర్భంగా జ్ఞానం అంటే ఏమిటో 18 పాయింట్లు చూసాము. సో ఇక్కడ అవిద్య విద్య రెండు ఒక్క టైంలోనే తెలుసుకున్నవాడు. ఎవరు తెలుసుకుంటారు రెండు ఒక్క టైంలో? ఎవరైతే జ్ఞానాన్ని తెచ్చుకుంటారో వాళ్ళకి తెలుస్తుంది జ్ఞానం అంటే ఇది, ఓహో ఇంతకు ముందు నాకున్నది అజ్ఞానం అని. సో అందుకని జ్ఞానము విజ్ఞానము ఒకే సమయంలో ఏకకాలంలో తెలుసుకున్నవాడు తెలుసుకోవడం వల్ల ప్రయోజనం ఏమిటి అనే దానికి ఇక్కడ ఆన్సర్ అన్నమాట. ఎవరికి ప్రయోజనం ఉంటుంది? నంబర్ 1 అంటే జ్ఞాన విజ్ఞానాల్ని ఏకకాలంలో తెలుసుకున్న వాడికి ఏం ప్రయోజనం ఉంటుంది అంటే జనన మరణ చక్రం నుంచి తప్పించుకుని అమరత్వపు ఆనందాన్ని పూర్తిగా అనుభవించగలరు. సో 2 పాయింట్స్, ఒకటి జనన మరణం నుంచి తప్పించుకోగలుగుతాడు, 2 అమరత్వపు ఆనందాన్ని. నిన్న చెప్పుకున్న ఆనందాన్ని ఎలా డిస్క్రైబ్ చేయాలి? అదే సచ్చిదానంద తత్వం, అదే ఆ ప్యూర్ నేచర్ అన్నమాట. భగవంతుడికున్న ఆ శుద్ధతత్వం, ఆ శుద్ధతత్వాన్ని త్రిగుణాలను అతిక్రమించిన వాళ్ళు తెచ్చుకోగలుగుతారు. అది అప్పుడు వాళ్ళు ఆత్మలో ఉన్న ఆ ప్యూరిటీనే సచ్చిత్ ఆనందం అంటారు. రాగము ద్వేషము ఏది లేనప్పుడు ఏం మిగులుతుంది? మనం ఎప్పుడైనా కొంచెం కోపం ఉన్నప్పుడు ఆ కోపాన్ని తగ్గించుకుంటే ప్రశాంతంగా అనిపిస్తుంది. ఏ విషయం ఆలోచించకుండా ఉన్నప్పుడు మనసు ప్రశాంతంగా ఉంటుంది. మనకే ఆ ఫీలింగ్
వస్తుంది. ఏది కొంచెం సేపు రాగాన్ని ద్వేషాన్ని పక్కన పెట్టినప్పుడు అది అంటే కోపంగా ఎవరి మీదైనా ఉన్నాం అనుకోండి, మనం ఎలా అయినా ఆ కోపాన్ని తగ్గించుకుని ఏదోలే పాపం తెలియకన్నారు ఎందుకు మనం ఇలా అనుకోవడం అనుకుని సరిపెట్టుకుంటే వెంటనే మనకే మనసు ప్రశాంతం అవుతుంది. లేదంటే మనసంతా మనకు అశాంతితో నిండిపోతూ ఉంటుంది ఆ కోపంతో ఆ ద్వేషంతో. సో అలా కొంచెం చిన్న చిన్న వాటిల్లోనే మనం ఆ ప్రశాంతతను ఎక్స్పీరియన్స్ చేయగలిగితే ఈ ప్రయత్నాలు కంప్లీట్గా రాగద్వేషాలు వదులుకున్న వాళ్ళకి ఇంకెంతటి ప్రశాంతత ఉంటుందో మనం ఇమాజిన్ చేసుకోలేం కూడా. అంతటి ప్యూరిటీ, అంతటి దివ్యానందంలో ఉంటారు వాళ్ళు. అందుకని ఎప్పుడు సచ్చిత్తానందం. ఇంకంతకు అది సత్ చిత్ ఆనందం. సత్ ఈ నిత్యమైన ఆత్మతత్వాన్ని, చిత్ తెలుసుకున్న వాళ్ళు అంటే ఆ ప్యూరిటీని తెలుసుకున్న వాళ్ళు ఏమి వాళ్ళు ఏ స్థితిలో ఉంటారు అంటే వాళ్ళ యొక్క స్టేజ్ ఏమిటి అంటే వాళ్ళ స్టేట్ ఏమిటి అంటే వాళ్ళ ఆమ్, వాళ్ళు ఏ అవస్థలో ఉంటారు అంటే ఆనందం అనేటటువంటి అవస్థలో ఉంటారు. ఆనందావస్థలో ఉంటారు. ఆనందం అనే స్టేట్లో ఉంటారు. ప్యూర్ బ్లిస్. అదే సచ్చిత్ ఆనందం. అదే దివ్యానందం, బ్రహ్మానందం, నిత్యానందం అంటూ రకరకాలుగా మనం వర్ణించవచ్చు. సో అది అందుకని ఆ స్టేజ్లోకి వెళ్ళిన వాళ్ళు జనన మరణ చక్రం నుంచి తప్పించుకుంటారు. అది. సో ఎప్పుడు ఆ విద్య అవిద్య ఒక్కసారి తెలుసుకున్న వాళ్ళు అంటే జ్ఞానాన్ని నిజంగా ఈ జ్ఞానాన్ని అర్థం చేసుకున్న వాళ్ళు, నిజంగా ఈ ఆత్మతత్వాన్ని ఏమిటి ఎంతో కష్టపడిపోక్కర్లేదు. జ్ఞానం అంటే అమ్మో ఇదేదో మనకు తెలియని విషయం అని సింపుల్గా చెప్పాలి అంటే రాగద్వేషాలు వదులుకున్న శుద్ధ నిష్కల్మష తత్వము, అదే జ్ఞానము. అందుకే భగవంతుడికి ఆ నిష్కల్మషతో ఉంది. ఆయనకి ఏ పక్షపాతము లేదు. ఆయన ప్యూర్. ఆ ప్యూరిటీని ఎవరైతే ఈ రాగద్వేషాలకు అతీతంగా వెళ్ళి తెచ్చుకోగలుగుతారో వాళ్ళు మరి ఆ భగవతత్వాన్ని నిజంగా అర్థం చేసుకున్న వాళ్ళు కాబట్టి వాళ్ళు జనన మరణ చక్రం నుంచి తప్పించుకుని ఆ కంప్లీట్ అమరత్వపు ఆనందాన్ని అనుభవిస్తారు అని చెప్పి ఈ 11వ శ్లోకం చెప్తోంది. సో అంతకుముందు శ్లోకంలో జ్ఞానం ఉంటే ఒక ఫలితం, అజ్ఞానం ఉంటే ఒక ఫలితం. ఏమిటి అసలు ఆ ఫలితం అనేది ఇక్కడ నెక్స్ట్ శ్లోకాల్లో ఇప్పుడు చెప్పారనమాట. జనన మరణ చక్రం నుంచి తప్పించుకుంటారు, అమరత్వపు ఆనందాన్ని అనుభవిస్తారు. 12వ మంత్రంలో ఏం చూసాం మరి? మామూలు దేవతల పూజలు అంటే ఏం చెప్పుకున్నాం? ఈ భౌతిక ప్రపంచ కోరికల కోసం పూజలు చేస్తూ ఉంటే ఇంకా మనం భౌతిక అంధకారంలోకి ప్రవేశిస్తామంటే ఈ భౌతికత్వంలోనే ఉంటాం. ఇక ఆధ్యాత్మిక వైపు మనం వెళ్ళలేం. ఎందుకంటే మన పూజలు, మన కోరికలు, ఈ మన మన యొక్క శ్రద్ధ అంతా కూడా భౌతికత్వం మీదే ఉంది కానీ ఆధ్యాత్మికత మీద లేదు. సో అది ఆ తర్వాత నిరాకార తత్వాన్ని పూజించడం వాళ్ళు ఇంకా ఎక్కువ అంధకారంలోకి వెళ్తారంటే ఏం చెప్పుకున్నాం మరి? ఐడియా లేకుండా అసలు ఏమి సరి అయిన విధానమే ఏ రకమైన శ్రద్ధ లేకపోతే మరి ఉన్నా కూడా అది సరి అయిన మార్గంలో లేకపోతే అది ఇంకా కూడా ఏది ఇందాక జ్ఞానం చెప్పుకున్నట్లు అజ్ఞానం ఉంటే అంధకారంలోకి వెళ్తారు, జ్ఞానం ఉండి కూడా స్వార్థంగా ఉపయోగిస్తే ఇంకా అంధకారంలోకి వెళ్తారు అని చెప్పినట్లుగా ఇక్కడ మరి భౌతికత్వం కోసం మనం పూజలు చేస్తే అంధకారంలోకి వెళ్తాము. అలా కాకుండా ఆధ్యాత్మికత వైపు కూడా సరి అయిన మార్గంలోకి వెళ్ళలేకపోతే మరి అది కూడా ఇంకా మనం తప్పు మార్గం ద్వారా వెళ్ళినప్పుడు అది ఇంకా అంధకార బంధురం అంటున్నారనమాట. అంటే మేము కొంతమంది మరి స్పిరిచువల్గా ఉంటున్నాము, మేము ఎవరిని నమ్మము, కానీ ఇది అది అంటూ ఆకారం ఉందా లేదా ఇటువంటి విషయాల గురించి టైం వేస్ట్ చేస్తూ ఉంటారు. సో అట్లా తెలిసి తెలియకుండా ఈ వాదాలు చేసుకుంటూ స్పిరిచువల్గా ఉంటున్నాం అనుకుంటే వాళ్ళకి ఇంకా క్లారిటీ ఏ విషయంలోనూ లేదు కాబట్టి అది ఇంకా కూడా అంధకారమయం అంటున్నారు. 13th మంత్రాలు మరి ఇప్పుడు ఏం చూద్దాం ఇప్పుడు. సో మళ్ళీ ఒకసారి 12th. సో మనం భౌతికత్వం కోసం శ్రద్ధ చూపిస్తే అంధకార బంధురం అవుతాము. అలాగే
తెలిసి తెలియని స్పిరిచువాలిటీలో ఉంటే ఇంకా అంధకార బంధురం అవుతాము. 13వ మంత్రంలో అన్యదేవాహు ఇది కూడా చూసాను, ఇది కూడా చూసామేమో. అన్యదేవాహు సంభావాత్ అన్యదాహుర సంభవాత్ ఇది శుశ్రుమధీరాణం ఏనస్తద్విచక్షిరే. సో అన్యదేవతలు అన్ని కారణాలకు కారణుడైన భగవంతుని పూజిస్తే ఒక రకమైన ఫలితం. అలాగే మరి భగవంతుడిని కాని వాళ్ళని పూజిస్తే ఇంకొక రకమైన ఫలితం వస్తుంది. అంతే కదా, భగవంతుడు పూజిస్తే ఒక ఫలితం. ఎటువంటి భగవంతుడు? సర్వకారణ కారణుడు అయిన ఆ భగవంతుడిని పూజిస్తే ఒక ఫలితం. మరి భగవంతుడు కాని వారిని పూజించడం వల్ల ఇంకొక రకమైన ఫలితం వస్తుందని ధీరులైన గురువులు ఆచార్యులందరూ మనకు చెప్పారు, వివరించారు అంటున్నారు. అన్యదేవాహు వేరైన ఫలన్ని అహు అంటే చెప్పారు, సంభవాత్ అంటే సంభవిస్తుంది, అన్యదా అహుర సంభవాత్ అన్యత్ ఇంకొక ఫలం అహు వస్తుందని చెప్పారు. అసంభవాత్ భగవంతుడిని సంభవుడు అంటే ఇక్కడ అన్నీ సాధ్యపరిచే భగవంతుడు అని, అసంభవాత్ అంటే దానికి ఆపోజిట్ అన్నమాట, భగవంతుడు కానివాడు అని. సో భగవంతుని పూజిస్తే ఒక రకమైన ఫలితం, అసంభవాత్ అంటే భగవంతుడు కాని వారిని పూజిస్తే ఇంకొక రకమైన ఫలితం. ఇది శుశ్రుమ ధీరాణం. ఈ రకంగా మనం విన్నాం ఎవరి దగ్గర నుండి? ధీరుల నుండి. ఏ ననస్తద్విచక్షిరే, ఎవరైతే మనకి ఈ విషయాన్ని సంపూర్ణంగా వివరించారో వాళ్ళు ఈ రకంగా చెప్పారు మనకి. ఏమని? సర్వకారణ కారణుడైన భగవంతుని సంభవాత్ ఆయన్ని పూజించడం వల్ల ఒక ఫలితం, అసంభవాత్ భగవంతుడు కాని వాడిని పూజించడం వల్ల ఇంకొక ఫలితం వస్తుంది అని చెప్పి ఈ గురువులందరూ మనం చెప్పగా మనం విన్నాము అంటున్నారు అన్నమాట. సో ఇది ప్రిటీ స్ట్రైట్ ఫార్వర్డ్, అంతే కదా. భగవంతుని పూజిస్తే ఒక ఫలితం, భగవంతుడు కాని వాళ్ళని పూజిస్తే మరి అది మనకి ఇంకొక ఫలితం అంటున్నారు. ఇప్పుడు మనం 14వ గుణత్రయ విభాగంలో చూస్తాం. ఏది మరి రజోగుణంలో ఉన్న వాళ్ళు యక్షరాక్షసుల్ని పూజిస్తారు అని. అంటే వాళ్ళు ఆ రోజుల్లో యక్షరాక్షసులు వాళ్ళకి ఉన్న శక్తిని చూసి ఓహో వీడేదో చాలా గొప్పవాడు, బలవంతుడు, వీళ్ళని పూజిస్తే మనకి ప్రాబ్లం ఉండదు అనుకునేవారు. ఈ రోజుల్లో ఏమిటి యక్షరాక్షసులు అంటే వాళ్ళ మేనేజర్లను, బాసులను, నాయకులను వీళ్ళకి మనం వీళ్ళ పట్ల భక్తితో ఉంటే మనకు ఉపయోగపడతారు, మనకి ఏదైనా సహాయం చేస్తారు అంటూ అంటే భక్తితో మేనేజర్ పట్ల ఉండాలని గారు, ఎవరికి ఇవ్వవలసిన గౌరవం వాళ్ళకి ఇవ్వాలి, కానీ కంప్లీట్గా వాళ్ళకి దాసోహం వాళ్ళ తప్ప ఇక వేరే లేదని అనేటటువంటి మనస్తత్వంతో మనం గనక అంతగా వాళ్ళకి అంతటి ఇంపార్టెన్స్ ఇచ్చినప్పుడు అది అలాగే రజోగుణ శ్రద్ధ అవుతుందన్నమాట. సో దానివల్ల ఏ ఉపయోగం లేదు. భగవంతుని మీద ఉంటే మనకు ఆ భక్తి మనకి అది వేరు, భగవంతులు కాని వాని మీద ఉన్నప్పుడు అది వేరు. కాబట్టి సో ఈశోపనిషత్తులో మరి ఇది ఈ సంభవాత్ అనే మాట చాలా ముఖ్యం. భగవంతుని సంభవాత్ అని సంబోధించారు కదా. ఆ సంభవాత్ అంటే ప్రతిదీ ఈ లోకంలో ఉన్నదంతా భగవంతుడి నుంచే వస్తుంది, ఆయనే సృష్టిస్తున్నారు ప్రతిదీ అని. సంభవించింది అంటే సర్వకారణ కారణం, ఏది ఎక్కడ చూసినా దానికి కారణం ఎవరు అంటే భగవంతుడు లేనిది అది అక్కడ ఉండదు. అందుకే సర్వకారణ కారణుడు అంటారు. మనం చేసే పనులకు కూడా భగవంతుడు ఆయన ఇచ్చిన శక్తి వల్లే చేయగలుగుతున్నాం. కర్మ చేయాలంటే 5 అంశాలు ఉండాలని చూస్తాం. కర్మస్థానము, కర్మ ఉండాలి, ప్రయత్నం ఉండాలి, ఇంద్రియాలు ఉండాలి, దేహం ఉండాలి, భగవంతుడు ఉండాలి, అప్పుడే ఏదైనా పని సాధ్యం అవుతుందని చూస్తాం. మనం ఎగ్జాంపుల్ కూడా ఏం చెప్పుకుంటాం, కింద పుస్తకం ఉంటే చిన్న పని తీసి టేబుల్ మీద పెట్టాలి అంటే మరి అక్కడ ఆ కర్మ జరిగే స్థానం బాడీ ఉండాలి, మరి చేసే వాళ్ళు ఉండాలి, చేసే మరి ప్రయత్నం ఉండాలా, తర్వాత మరి బాడీ పార్ట్స్ ఉండాలి, ఇంద్రియాలు ఉండాలి,
ఎందుకంటే చూడగలగాలి, చేత్తో పుస్తకాన్ని ఎత్తగలగాలి. అంతేకాకుండా మనసులో ప్రయత్నం ఉండాలి. ఇవన్నీ చూస్తూ కూర్చుంటే పుస్తకం బల్ల మీదకి ఎలా వస్తుంది? తీసి మనం పైన టేబుల్ మీద పెట్టాలి. సో ప్రయత్నం ఉండాలి. ఈ 4 కాకుండా ఏముండాలి? భగవంతుడు ఉండాలి. భగవంతుడు ఉంటేనే అక్కడ మనం ఉంటాము, కింద పుస్తకం అనేది ఉంటుంది, ఇక్కడ భూమి అనేది ఉంటుంది. ఇవన్నీ కూడా భగవంతుడు ఉండబట్టే అన్నీ ఎక్కడ ఉండవలసినవి అక్కడ ఉంటున్నాయి. ఏది ఏ టైంలో ఎలా జరగాలో అలా జరుగుతుంది. కాబట్టి ఈ 5 లేనిదే ఏ పని లేదు అని చెప్పి మనం 18th చాప్టర్లో కూడా చూస్తాం ఒక కర్మ చేయాలని. కాబట్టి సర్వకారణ కారణుడు అన్న కారణం అదనమాట. ఏదైనా మనం ఈ పుస్తకమే ఇందులో భగవంతుడు దీనికి కారణం ఆయన ఎలా అవుతాడు అనుకుంటే దాని అర్థం అది. అసలు ఆ పుస్తకం రూపంలోకి ఎలా వచ్చింది? ఆ రూపము ఆయన ఇచ్చింది. ఆ పుస్తకము మరి చెట్లలో నుంచి పేపర్ తయారవుతుంది. చెట్లు ఎక్కడి నుంచి వచ్చాయంటే భగవత్ సృష్టి. భూమి ఎక్కడి నుంచి వచ్చిందంటే భగవత్ సృష్టి. ఆ తర్వాత ఈ పుస్తక రూపంలోకి ఎలా వచ్చిందంటే ప్రయత్నం చేసిన కర్త ఎవరో ఉన్నాడు. ఆ కర్త భగవత్ సృష్టియే. అతని యొక్క ప్రయత్నము మరి ఆ చివరికి అట్లా భగవంతుడి యొక్క శక్తి లేనిదే ఏది జరగదు. కాబట్టి సర్వకారణ, ప్రతి దానికి వెనుక భగవత్ శక్తి ఉంది కాబట్టి సర్వకారణ కారణుడు అనే పేరు ఆయనకున్నది. సో సంభవాత్ అంటే ప్రతిదీ సంభవింపజేయగలవాడు, ప్రతిదీ జరిగేటట్లు చేయగలవాడు, సంభవింపజేయడం. అందుకని సంభవాత్ అనే పేరు. సో లోకంలో ఉన్నదంతా కూడా ఆయనే జరిపిస్తున్నారు. సో భగవద్గీతలో కూడా అందుకే భగవంతుడు ఇలా అన్నారని చూసాం కదా, అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే. నేనే అందరికి ప్రభుని, నా వల్లే సమస్తం నడుస్తోంది. ఇటీ మత్వా భజంతే మాం. ఈ రకంగా నన్ను అర్థం చేసుకుని భజిస్తారు. బుధాభావ సమన్విత. ఏది? వివేకవంతులు నన్ను ఇలా అర్థం చేసుకుని నన్ను భజిస్తూ ఉంటారు అని చెప్పి భగవంతుడే స్వయంగా చెప్పారు. కాబట్టి ఆయనే సర్వస్య ప్రభవ అంటూ ఆయనే ఈ సంభవాత్ అన్న దానికి ఆయనే మీనింగ్ కూడా అక్కడ చెప్పారు అని చెప్పి చెప్తున్నారు. సో భగవంతుడు మరి ఆయన యొక్క శక్తులు బ్రహ్మ విష్ణు మహేశ్వరులు, బ్రహ్మదేవుడి ద్వారా సృష్టి, విష్ణువు ద్వారా మరి ఈ ప్రపంచాన్నంతా మెయింటైన్ చేయడం, మరి ఈ ప్రపంచాన్నంతా మరి విలీనం చేయడం శివుడి ద్వారా, ఇవన్నీ భగవంతుడి యొక్క శక్తి అని చెప్తూ మనం గ్రహించాలి. అధర్వణ వేదం అంటే గోపాలతాపని ఉపనిషత్తు ఉన్నది ఇందులో, అధర్వణ వేదంలో. అందులో కూడా ఏం చెప్పారు అంటే బ్రహ్మ సృష్టికి ముందు గలవాడు, బ్రహ్మకు వేద జ్ఞానం ప్రసాదించిన వాడు శ్రీకృష్ణ భగవానుడు. అలాగే మనకి పురుష సూక్తంలో కూడా చెప్తారు, మొట్టమొదట భగవంతుడు ఇలా సృష్టించాడు బ్రహ్మదేవుని అని. నారాయణోపనిషత్తు కూడా ఏం చెప్తుంది అంటే పరమ పురుషుడైన నారాయణుడు జీవుల్ని సృష్టించాలని సంకల్పించాడు. ఇందులో నారాయణోపనిషత్తులో ఫస్ట్ శ్లోక అన్నమాట ఇది. నారాయణుడి నుంచే బ్రహ్మ జన్మించాడు. ఆ తర్వాత సో ఈ ఉపనిషత్తులు చాలా ఇవన్నీ కూడా మనకి చెప్తూ ఉంటాయి ఇదే విషయాన్ని. అందుకని ఇక్కడ ఎగ్జాంపుల్స్ గా కొన్ని చెప్తున్నారనమాట. సో ఈ నారాయణోపనిషత్తులో కూడా అందుకని నారాయణాత్ ప్రణో జయతే మన సర్వేంద్రియాణి చ ఖం వాయుర్ జ్యోతిరాపః పృథ్వీ విశ్వాసధారిణి. సో నారాయణ బ్రహ్మ జాయతే, నారాయణ రుద్రో జాయతే, నారాయణాదింద్రో జాయతే, నారాయణాత్ ప్రజాపతయ ప్రజాయంతే, నారాయణాద్వాదశాదిత్య రుద్రవాసవా సర్వాణి చ ఛందాంసి అంటూ
అంతా నారాయణుడే అని చెప్తారు. నారాయణ దేవ సముత్పాదయంతే నారాయణే ప్రవర్తంతే నారాయణే ప్రళీయంతే. అన్నీ ఆయనే, సృష్టించేది ఆయనే, ప్రళీనం చేసేది ఆయనే. నారాయణుడే బ్రహ్మ, నారాయణుడే రుద్రుడు, నారాయణుడే ఇంద్రుడు అంటూ నారాయణ ఉపనిషత్తులో కూడా ఉన్నది అని చెప్పి ఇక్కడ చెప్తున్నాను. నారాయణుడే బ్రహ్మ, నారాయణుడే సర్వ ప్రజాపతి ఇక్కడ చూసాం కదా. నారాయణ జాయతే అంటే నారాయణ నుంచే వచ్చారు. నారాయణాద్ బ్రహ్మ జాయతే, నారాయణాద్ రుద్ర జాయతే, నారాయణాద్ ఇంద్రో జాయతే, నారాయణాత్ ప్రజాపత ప్రజాయంతే. ప్రజాపతులు కూడా నారాయణ నుంచే వచ్చారు అని చెప్పి, అలాగే నారాయణ ద్వాదశాదిత్య రుద్ర వాసవా సర్వాణి ఛందాంసి. సో నారాయణ నుంచే ఆదిత్యులు, రుద్రులు, వీళ్ళంతా కూడా నారాయణ నుంచే వచ్చారు. నారాయణ దేవ సముత్పాద్యంతే, అన్ని కూడా ఆయన నుంచే వచ్చాయి. నారాయణే ప్రవర్తంతే, ఆయనే అన్ని నడిపిస్తున్నారు. నారాయణే ప్రళీయంతే, ఆయనే అన్ని విలీనం కూడా చేస్తున్నారు అని ఇదంతా నారాయణ ఉపనిషత్తు అన్నమాట. సో అది ఇక్కడ చెప్తున్నారు. నారాయణ నుండే బ్రహ్మ, నారాయణ నుండే సర్వ ప్రజాపతులు, ఇంద్రుడు, అష్టవస్తువులు, ఏకాదశ రుద్రులు, ద్వాదశ ఆదిత్యులు, వీళ్ళంతా కూడా వచ్చారు అని చెప్పి. సో భగవంతుడు నారాయణుడు మరి భగవంతుడి పరిపూర్ణ అంశతో ఉన్నవాడు. అంటే శ్రీకృష్ణ భగవానుడు మరి మెయిన్ భగవంతుడు. ఆయన నుంచి త్రిమూర్తులు కూడా వచ్చారు ఆ సోర్స్ నుంచి అని మనం కొంతవరకు కొన్నిసార్లు విన్నాం. ఇక్కడ ఆ మెయిన్ సోర్స్ ఎవరు అంటే శ్రీకృష్ణ భగవానుడు. ఆయన అదే అవతారంతో, మామూలుగా నారాయణుడు అవతారం కృష్ణుడు అనుకుంటాము, కానీ ఈ మెయిన్ శ్రీకృష్ణుడు, ఆయన నుండి ఈ నారాయణ అంశ వచ్చింది కాబట్టి ఆ నారాయణ అంశ పరిపూర్ణ అంశ అంటున్నారు అనమాట. ఎందుకంటే నారాయణుడు ఇవన్నీ నారాయణ ఉపనిషత్తులో ఉన్నది ఆయన నుండే వీళ్ళందరూ వచ్చారు అంటే కంప్లీట్ భగవద్ అంశ ఆ నారాయణుడిది. నారాయణుడు కృష్ణుడు ఒక్కరే అంటున్నారు. నారాయణ ఉపనిషత్తు కూడా ఆ పరమ పురుషుడే శ్రీకృష్ణుడు దేవకీ పుత్రుడు అని కూడా నారాయణ ఉపనిషత్తు 4వ మంత్రంలో చెప్పింది. సో దేవకీ పుత్రుడు అని చెప్పేసి. సో సో అది ఆ భగవంతుడే దేవకీ పుత్రుడు కాబట్టి అలాగే శంకరాచార్యుల వారు కూడా దేవకీ వసుదేవులు సుతుడైన కృష్ణుడు అవతరించారు, ఆయన నారాయణుడే అని చెప్పి ఆయన చెప్పడం జరిగింది. అధర్వణ వేదంలో మహా ఉపనిషత్ అని ఒక ఉపనిషత్తు ఉన్నది. అందులో కూడా అందులో నేను ప్రజాపతుల్ని, రుద్రుల్ని, వాళ్ళందరూ కూడా ప్రజాపతుల్ని, రుద్రుల్ని సృష్టించాను. వాళ్ళందరూ నా మాయాశక్తితో ఆచ్ఛాదింపబడి ఉండడం వల్ల వాళ్ళకి నాకు సంపూర్ణ జ్ఞానం లేదు అని చెప్పి భగవంతుడు అన్నారు అని చెప్పి చెప్పారు. మోక్ష ధర్మంలో శ్రీకృష్ణుడే స్వయంగా ఏమన్నారంటే, నారాయణుడు దేవాది దేవుడు, ఆయన నుండి చతుర్ముఖ బ్రహ్మ, తర్వాత సర్వజ్ఞుడైన రుద్రుడు వెలువడ్డారని చెప్పి వరాహ పురాణంలో కూడా చెప్పారు అంటూ మనకి ఇక్కడ ఈ రకరకాల ఉపనిషత్తుల్లో, పురాణాల్లో ఉన్న పాయింట్స్ కొన్ని చెప్తున్నారు. అంటే భగవంతుడు శ్రీకృష్ణుడు సర్వవేద సారస్వతం నారాయణుడే, శ్రీకృష్ణుడే సర్వకారణాలకు కారణం, సర్వకారణ కారణుడు అని బ్రహ్మ సంహితలో ఎలాగూ చెప్పారు. ఏమని? సచ్చిదానంద విగ్రహం శ్రీకృష్ణుడు పరమ పురుషుడు, సర్వజీవులకు ఆనందహేతు అయిన గోవిందుడు,
సర్వకారణ కారణుడు అని చెప్పి బ్రహ్మ సంహితంలో కూడా చెప్పారు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ అంటే భగవంతుడి యొక్క ఆ, శ్రీకృష్ణుడు నారాయణ తత్వాన్ని కొంతవరకు మనకి వివరిస్తున్నారు. సో సర్వకారణ కారణుడు అసంభవాత్ అన్నదానికి ఎందుకు ఆ పదం వాడారు అన్నదానికి ఎగ్జాంపుల్స్ కొన్ని చెప్పారు. సో అటువంటి భగవంతుని పూజించడం వల్ల ఒక ఫలితం, భగవంతుడు కాని వాళ్ళని పూజించడం వల్ల ఒక ఫలితం అని చెప్పి ఆచార్యుల వాళ్ళ దగ్గర నుండి మనం విన్నాము అని చెప్పి ఈ మంత్రం చెప్పింది. 13th మంత్రం. ఇంకా 14th మంత్రాలు సంభూతిం చ వినాశం చ యస్తద్వేదో భయగం సహ వినాశేన మృత్యుం తీత్వా సంభూత్యామృతమశ్నుతే. సంభూతి అంటే నామరూప లీలా గుణాది విశేషాలతో సహా భగవంతుని గురించి, వినాశం అంటే ఇక మరి ఈ మనుషులు జంతువులు అంటే నాశనం అయ్యే క్వాలిటీ అంటే మరి మనందరం పర్మనెంట్గా ఉండేవాళ్ళం కాదు, కానీ భగవంతుడు ఆయన నిత్యమైన వాడు, శాశ్వతుడు, మనం అశాశ్వతులం. సో వినాశనం అంటే ఎప్పటికైనా మరి పాము ఉండేవాళ్ళు కాదు. అది ఎవరు అంటే మనము జంతువులే కాదు, దేవతలకు కూడా కొంతకాలమే ఉంటుందన్నది మనం గోలోక చాట్ చూసినప్పుడు ఆ టైం బ్రహ్మదేవుడికి కూడా ఒక టైం ఉంటుందని చూసాం. సో ఇటువంటి వాళ్ళు అంటే సో ప్రతి ఒక్కరూ భగవంతుడి గురించి పరిపూర్ణంగా తెలుసుకోవాలి. అలాగే ఆయన దివ్య నామ రూప గుణాలు లీలలు, అదే విధంగా భౌతికత్వం గురించి అంటే దేవతలైన మనుషులైన జంతువులైన ఇదంతా భౌతిక ప్రపంచం కదా మనందరూ ఉన్నది. ఎప్పుడైతే వీటన్నిటి గురించి తెలుసుకుంటాడో అప్పుడు మరణాన్ని దాటి భౌతిక ప్రపంచాన్ని దాటగలడు. సో ఎవరైతే భగవంతుడి యొక్క దివ్యనామాన్ని, దివ్యత్వాన్ని, అలాగే ఈ భౌతిక ప్రపంచపు యొక్క అశాశ్వత తత్వాన్ని ఎవరైతే తెలుసుకుంటారో వాళ్ళు భౌతిక ప్రపంచాన్ని దాటగలరు అని చెప్తూ భగవంతుడి సామ్రాజ్యంలో శాశ్వత జీవితాన్ని, సుఖాన్ని, ఆనందాన్ని. సో భౌతిక ప్రపంచాన్ని దాటి ఏం చేస్తారు వీళ్ళు అనే డౌట్ వస్తే భగవంతుడి సామ్రాజ్యంలో ఉంటారు. ఉండి అక్కడ ఏం చేస్తారు ఉండి అంటే శాశ్వత జీవితాన్ని, సుఖాన్ని, ఆనందాన్ని, జ్ఞానాన్ని పొందగలరు. ఇక వాళ్ళు ఇందాక చూసాం కదా, వాళ్ళు మరి అమరత్వపు ఆనందాన్ని పొందుతారు జనన మరణ చక్రం నుంచి బయటపడి అని. అది ఇక్కడ మళ్ళీ చెప్తున్నారు. భగవత్ సామ్రాజ్యంలో ఉంటారు, శాశ్వత జీవితం. ఇక ఆ జీవితం ఎండ్లెస్ అన్నమాట, మనలాగా కాదు, దానికి ఇక ఎండ్ అనేది లేదు. శాశ్వతమైన జీవితం, సుఖము, ఆనందము, జ్ఞానంలో సచ్చిత్తానంద స్థితిలో శుద్ధంగా ప్యూర్గా. అలాగని మళ్ళీ మనలాగా ఏదో స్వార్థపూరిత ఆలోచనలతో ఉండరు. వాళ్ళు ఎప్పుడు ప్యూర్గానే ప్రశాంతంగా ఉంటారు. కాబట్టి ఆ సుఖాన్ని, ప్రశాంతతని, ఆ దివ్యానందాన్ని అనుభవిస్తారు. ఆనందము, సుఖం అంటే ఇక్కడ భౌతిక సుఖాలు, ఆనందాలు కాదు, దానికి కరెక్ట్గా వ్యతిరేకం. ఏ కోరిక లేనప్పుడు ఉండే ఆ ఇండిపెండెన్స్, ఆ స్వేచ్ఛ, ఆ స్వతంత్రత, ఆ దివ్యానందం, ఆ రాగద్వేషాలు లేని, ఆ రాగద్వేషాలే మనకి సంకెళ్ళు కట్టేసి మనల్ని కోపతాపాలకు, ఈర్ష్యాసూయలకు, మరి వీటన్నిటికీ కామక్రోధాలకు గురి చేస్తోంది. కాబట్టి అవన్నీ వదులుకున్నప్పుడు ఏముంటుంది, సంకెళ్ళన్నీ తెగిపోయి సర్వస్వతంత్రులం అవుతాం, ఎప్పుడూ ఆ ఆనందంలోనే ఉండగలుగుతాం. కాబట్టి అటువంటి సుఖం, ఆనందం అన్నమాట ఇది. అంతేగాని మన భౌతికత్వంలో ఏదో ఒక మంచి వస్తువు కొనుక్కున్నా, మంచి కారు కొనుక్కున్నా, మంచి ఇల్లు కొనుక్కున్నా, మంచి ఫర్నిచర్ కొనుక్కున్నా వచ్చే ఆనందం కాదు. ఎందుకు, ఈ ఆనందానికి అన్నిటికీ బిగినింగ్ ఎండ్ ఉంటుందని ఈ జ్ఞానికి తెలుసు అని మనం భగవద్గీతలో కూడా చూసాం. సో ఇవన్నీ తుది మొదలు ఉన్న ఆనందాలు. బిగినింగ్ ఉంటుంది, కొనుక్కున్నప్పుడు హ్యాపీ, ఒక 6 నెలలు పోతే ఆనందం పోతుంది, ఇంకేదో లేదనే దుఃఖం వస్తుంది. సో వీటన్నిటికీ బిగినింగ్ ఎండ్, ఆద్యంతవంత కౌంతేయ అంటారు. అంటే ఇవన్నీ ఆది ఉన్నాయి, అంతం ఉంది ఈ ఆనందాలకి అని భగవంతుడు అన్నారు. సో ఇవన్నీ ఆద్యంతవంతాలు, బిగినింగ్ ఎండ్ ఉన్న ఆనందాలు, కానీ పర్మనెంట్ ఆనందాలు కాదు. సో పర్మనెంట్ ఆనందం ఏది అంటే ఎప్పుడైతే మనం ఈ సంఖ్యలు తగ్గించుకుని ఈ త్రిగుణాతీతంగా రాగద్వేషాలను ఎప్పుడైతే మనం ఆ సంఖ్యలు వదులుచుకుంటామో అప్పుడు మనకు వచ్చేది ఈ సుఖం, ఈ పర్మనెంట్ ఆనందం.
అది. సో ఈ శ్లోకంలో ఏం చెప్తున్నారంటే ఆ భగవంతుడి గురించి పరిపూర్ణంగా అందరూ తెలుసుకోవాలి. ఆయన రూపనామ గణాలు మరి ఎలా తెలుసుకుంటాము ఈ భగవంతుడి గురించి, ఈ తత్వాన్ని ఎలా తెచ్చుకుంటాము అంటే ఆయన దివ్య నామ రూపగణాలను లీలలను మనం ఆ రకంగా శ్రవణ కీర్తనల ద్వారా స్మరణల ద్వారా తెలుసుకుని ఆ భక్తి భావంతో మరి మనం ఈ భౌతిక తత్వానికి దీనికి డిఫరెన్స్ తెలుసుకున్నప్పుడు ఈ భౌతిక ప్రపంచాన్ని దాటి మరి మనం ఆధ్యాత్మిక ప్రపంచంలోకి వెళ్ళి మనం ఈ నిత్యానందంలో ఉండొచ్చు. సో ఈ శ్లోకంలో క్లియర్గా చెప్పారు ఏది భగవంతుని తెలుసుకోవాలి. భగవంతుని తెలుసుకోవడానికి ఆయన నామరూప గణాలను మనం ఉపాసన చేయాలి, శ్రవణ కీర్తన స్మరణాలను. తద్వారా భగవంతుని తెలుసుకుని మనం ఈ జనన మరణ చక్రాన్ని దాటి ఈ శాశ్వతమైన ఆయన సామ్రాజ్యంలోకి వెళ్ళాలి అని చెప్తున్నారు. సో భగవద్భక్తి ఇంపార్టెంట్ అని ఇందాక మనకి పాయింట్ చూసాము. సో ఇందాకటి శ్లోకంలో మరి మనం చూసింది ఏమిటి అంటే భగవంతుడు ని పూజించాలి అని చెప్పారు కదా. పూజించడం వల్ల ఒక ఫలితం వస్తుంది, పూజించకపోతే ఇంకొక ఫలితం వస్తుంది అని గురువులు చెప్పారని. సో భగవంతుని పూజిస్తే ఫలితం ఏమిటి అన్నది నెక్స్ట్ శ్లోకాలు చెప్తున్నారు అనమాట. ఏమిటి అంటే మరి ఆ భగవంతుని పూజిస్తే మనం ఆయన యొక్క సామ్రాజ్యానికి వెళ్ళగలుగుతాము. సో ఆ సంభూతుడైన భగవంతుణ్ణి మనం పరిపూర్ణంగా తెలుసుకోవాలి, కంప్లీట్గా తెలుసుకోవాలి. అంటే ఆయన తత్వాన్ని కంప్లీట్గా మనం ఆ శుద్ధ ప్యూర్ తత్వాన్ని అలవర్చుకోవాలి. అంటే రాగద్వేషాలను కంప్లీట్గా వదులుకోవాలి. అప్పుడు ఆయన దివ్య నామరూప గణాలు మనం ఇది ఎలా చేయాలి, మన వల్ల ఎలా సాధ్యం అనే డౌట్ వస్తుంది కదా. మరి వదులుకోవాలి, ఆయన గుణాలు పూర్తిగా తెలుసుకోవాలి అంటే నామరూప గణాలు శ్రవణ కీర్తన స్మరణాల ద్వారా అని చెప్తున్నారు. సో ఎప్పుడైతే అలా తెలుసుకోగలుగుతామో మనం భగవత్ సామ్రాజ్యంలో కంప్లీట్ ఆనందాన్ని, సుఖాన్ని, జ్ఞానాన్ని పొందగలం అని చెప్తున్నారు. ఇది 14వ మంత్రం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ